హాయ్ ఎవ్రీవన్. ఈ వీడియోలో ప్రతి టిప్ కూడా మీకు చాలా యూస్ఫుల్ అండి. నేను టైం వేస్ట్ చేయకుండా ఫాస్ట్ మోడ్లో పెట్టేస్తాను. మీరు స్కిప్ చేయకుండా చూడండి. రెఫ్రిజిరేటర్స్లో యూస్ చేయడానికి మనకి గాజు సీసాలు చాలా మంచివండి. ప్లాస్టిక్కి బదులుగా ఇవి యూస్ చేయాలి. మా ఇంట్లో ఇవి చాలా ఎక్కువగా ఉంటాయి. నేను ఇవే యూస్ చేస్తాను. కానీ ఈ వీడియోలో మాత్రం నేను ప్లాస్టిక్ డబ్బాలు అవి చూపించాను. కానీ నేను ఎక్కువ యూస్ చేసేది ఇవే. మీరు కూడా వీటికే ప్రిఫరెన్స్ ఇవ్వండి. ప్లాస్టిక్ వాడకం తగ్గించేసి వీటి వాడకం పెంచుకుంటే మన ఆరోగ్యం కూడా బాగుంటుంది కదా. ఇప్పుడు వీడియో స్టార్ట్ చేసేద్దాం. నేను చూపించబోయే ప్రతి డబ్బాలో నేను స్టోర్ చేసుకున్నది ఏంటి అనేది మీకు క్లియర్గా చెప్తాను. ఇదేంటంటే కొత్తిమీర అండి. ఈ కొత్తిమీరని ఎలా తీసుకోవాలో చూద్దాం. మనకి కూరగాయలతో పాటుగా ఈ కొత్తిమీర, పుదీనా, కరివేపాకు తెస్తూ ఉంటారు కదా. అవి అలాగే వదిలేస్తే పాడైపోతాయి కాబట్టి ఫస్ట్ ఈ విధంగా వేళ్ళన్నీ కూడా కట్ చేసుకొని అవి 2 పార్ట్స్గా కట్ చేసుకొని ఒక జార్లో పెట్టుకొని మనం ఫ్రిడ్జ్లో స్టోర్ చేసి పెట్టుకోవచ్చు. మళ్ళీ అవి వంటల్లో వాడేటప్పుడు ఎలా యూస్ చేయాలి అనేది కూడా మీకు చూపిస్తాను. మళ్ళీ ఇంకోసారి చెప్తున్నానండి, నేను ప్లాస్టిక్ జార్స్ యూస్ చేశాను ఈ వీడియోలో. అంటే మనకి కన్వీనియంట్గా ఉంటుందని. కానీ మీ ఇంట్లో గాజు సీసాలు ఉంటే అందులో పెట్టుకోండి. నేను కూడా మామూలుగా గాజు సీసాలే యూస్ చేస్తాను. ఈ విధంగా పెట్టుకున్న తర్వాత ఫ్రిడ్జ్లో చక్కగా స్టోర్ చేసుకోవచ్చు. కానీ ఇలాగే డైరెక్ట్గా అయితే కూరల్లో యూస్ చేయకూడదండి. ఒక గిన్నెలో వాటర్ తీసుకొని సాల్ట్ వేసుకొని మనకి ఎంతైతే అవసరమో అన్ని రెబ్బలు తీసుకొని ఒక 10 మినిట్స్ అలా వదిలేయాలండి. శుభ్రంగా కడిగి అలా వదిలేయాలి. ఈ విధంగా కలిపి వదిలేయాలి. తర్వాత మనం కూరల్లోకి వాడేటప్పుడు తీసుకోవచ్చు. ఈ విధంగా చేయడం వల్ల అందులో ఉన్న మట్టి కానీ లేకపోతే వాళ్ళు ఈ ఆకుకూరలు పెంచేటప్పుడు స్ప్రే చేస్తారు కదా, అలాంటివి ఏమన్నా ఉంటే ఆ సాల్ట్ వాటర్లో దిగిపోతాయి. నేనైతే ఇలా కట్ చేసుకొని చక్కగా కూరలో వేసుకుంటాను. నెక్స్ట్ మీరు చూస్తున్నది పుదీనా అండి. ఈ పుదీనా కూడా నేను ఎలా ఆకులన్నీ ఎలా సపరేట్ చేసి ఇందులో స్టోర్ చేశానో చూపిస్తాను. ఆ కొమ్మల్ని వెనక్కి తిప్పి ఈ విధంగా దూసుకుంటే ఈజీగా వచ్చేస్తుంది. చూస్తున్నారు కదా, ఇప్పుడు నిదానంగా చూపిస్తున్నాను. ఈ కొమ్మ ఇలా పట్టుకొని చిగురు వెనక నుంచి ఇలా తీసుకుంటే చక్కగా సపరేట్ అయిపోతాయండి. ఈ విధంగా మనం ఒక జార్లో పెట్టుకొని ఇందాక మీకు కొత్తిమీర ఎలా అయితే చూపించానో అలాగే మళ్ళీ వాటర్లో సాల్ట్ వేసుకొని శుభ్రంగా కడుక్కొని మనం వంటల్లో యూస్ చేసుకోవాలి. ముందే కడిగేసి మనం ఫ్రిడ్జ్లో పెట్టినట్లయితే కనుక అవి కుళ్ళిపోతాయండి, నిల్వ అయితే ఉండవు. ఇలా డ్రైగా ఉండే ఆకులైతేనే నిల్వ ఉంటాయి. ఈ పుదీనా చాలా మనకి ఉపయోగకరం కదా. బిర్యానీలో చట్నీలు చేసుకోవచ్చు, కూరల్లో వేసుకోవచ్చు. కానీ వాడుకునే ముందు మాత్రం ఇలా సాల్ట్ వాటర్లో శుభ్రంగా కడిగి మనం వాడుకోవాలండి. అది మాత్రం మీరు మర్చిపోవద్దు. నేనైతే ఇలా కడిగిన తర్వాత కత్తెరతో కట్ చేసి చిన్న చిన్ని పీసెస్ వేసుకుంటాను. ఎందుకంటే ఫ్లేవర్ బాగుంటుంది. మా ఫ్రిడ్జ్లో పెట్టిన ప్రతి డబ్బాకి ఒక స్టోరీ చూపిస్తున్నాను. మీరు ఏది కూడా మిస్ అవ్వకుండా చూడండి. చాలా యూస్ఫుల్. ఇప్పుడు కరివేపాకు అండి. ఈ కరివేపాకు లేకుండా వంట చేయడం మనకి ఎంత విసుగొస్తుందో మీ అందరికీ తెలుసు. ఈ కరివేపాకు కూడా ఇలాగే చక్కగా తీసుకొని పెట్టుకొని ఎప్పుడైతే మనం వాడుకుంటామో వాడుకునే ముందు మీకు ఇందాక చెప్పాను కదండి, సాల్ట్ వాటర్లో కడుక్కొని చక్కగా కూరల్లో యూస్ చేసుకోండి. వీడియోని చూస్తున్న వారు ఇంకా లైక్ చేయకుండా ఉంటే ఇప్పుడే లైక్ చేసి సబ్స్క్రైబ్ చేసుకునే వాళ్ళు సబ్స్క్రైబ్ కూడా చేసుకోండి. ఈ విధంగా శుభ్రం చేసుకొని మనం అన్ని తాలింపుల్లో వాడుకోవచ్చు. ఇప్పుడు మీరు చూస్తున్న షీట్స్ ఏంటంటే ఫ్రిడ్జ్లో నేను వేసి ఏమైనా పెట్టుకోవాలంటే పెట్టుకుంటాను. ఎందుకంటే ఏదైనా ఒలిగిపోయినప్పుడు ఇవి బయటికి తీసి కడిగి పెట్టేసుకోవచ్చు. చూస్తున్నారు కదా, ఇలాంటి షీట్స్ వేసుకోండి మీరు కూడా. ఇవి డీమార్ట్లో కొన్నాను నేను. మనం ఫ్రిడ్జ్ని ఒక 30,000 పైనే పెట్టి కొన్నప్పుడు అందులో ఒక 1,000 రూపాయలు పెట్టుబడి పెట్టడంలో తప్పేమీ లేదండి. ఎందుకంటే ఫ్రిడ్జ్ ఆర్గనైజ్ చేసుకోవాలంటే మినిమం అందులో మనకి పెట్టుకోవాల్సినవి ఖచ్చితంగా కావాలి. మీరు చూస్తున్న పచ్చిమిర్చి అండి. ఈ పచ్చిమిర్చిని కూడా తొడయాలు తీసుకొని పెట్టుకోవాలండి. తొడయాలు తీయకుండా పెట్టుకుంటే అవి కుళ్ళిపోతాయి. ముందు తొడుం కుళ్ళిపోతుంది, తర్వాత కింద భాగం కుళ్ళిపోతుంది. కాబట్టి ఖచ్చితంగా తొడయాలు తీసుకు పెట్టుకోండి. ఇందులో ఇంకా ప్లేస్ ఉంది కాబట్టి మామిడికాయలు కూడా పెట్టాను. మీరు చూస్తున్నవి బీట్రూట్, క్యారెట్. ఇవి మనం ఎక్కువ యూస్ చేస్తుంటాం కదా, వీటిని కూడా ఒక ట్రేలో పెట్టుకోండి. చక్కగా కూరగాయలు తెచ్చినప్పుడు ఇలా సపరేట్ చేసేసుకొని ట్రేస్లో పెట్టేసుకుంటే అవి త్వరగా కుళ్ళిపోకుండా చక్కగా గాలి ఆడుతూ, అంటే ఎక్కువ హోల్స్ ఉన్నాయి కదండి, గాలి వెళ్ళి అందులోకి చక్కగా పాడవకుండా ఉంటాయి. వెజిటేబుల్స్ మనం ఎక్కువగా వాడాలండి. హెల్త్కి చాలా మంచిది. రైస్ ఎంత తింటున్నామో కూర కూడా అంతే తింటే మనకు ఆరోగ్యం అంట. కాబట్టి మీరు వెజిటేబుల్స్ ఎక్కువగా యూస్ చేయండి. ఇవి టొమాటోలు, ఇవి కూడా చక్కగా ట్రేలో సపరేట్గా పెట్టుకుంటే మంచిది. మనం ఎక్కువ యూస్ చేస్తూ ఉంటాం కదా. చక్కగా ఇలా షీట్స్ వేసేసుకొని ట్రేలో పెట్టుకుంటే
అవి మనం ఎప్పుడు కావాలితే అప్పుడు చక్కగా తీసుకోవచ్చు కన్వీనియంట్‌గా. కూరగాయలు తెచ్చిన వెంటనే మనం ఇలా సెపరేట్ చేసేసుకొని ఫ్రిడ్జ్‌లో పెట్టుకుంటే ఎక్కువ కాలం నిల్వ ఉంటాయండి. లేకపోతే ఒకదానికొకటి తగులుకొని ఏదో ఒకటి అందులో కుళ్ళిపోయి ఉంటుంది. అవి మిగతా ఆటిలన్నిట్లికి స్ప్రెడ్ అయిపోయి మొత్తం స్పాయిల్ అయిపోతాయి కాబట్టి ఇలా సెపరేట్ చేసుకోండి. మీరు చూస్తున్నది బెల్లం పాకం అండి. నేను ఇలా బెల్లం సిరప్‌ని చేసి చక్కగా వడపోసుకొని ఫ్రిడ్జ్‌లో పెట్టుకుంటానండి. చక్కగా మనం ఎందులో కావలిస్తే అందులో యూజ్ చేసుకోవచ్చు. నేనైతే కాఫీలో కూడా ఇదే కలుపుకుంటాను. ఈ బెల్లం పాకాన్ని ఎలా తయారు చేసుకోవాలి అనేది కూడా నేను వీడియో అప్లోడ్ చేశాను. అది కూడా చూడండి మీరు. చూస్తున్నారు కదా! బెల్లాన్ని ఏమాత్రం కోరనవసరం లేదండి. ఆ గడ్డ అలాగే పెట్టేసి అందులో కొంచెం వాటర్ వేసి స్టవ్ సిమ్‌లో పెట్టుకొని ఈ విధంగా మరిగించుకొని చక్కగా వడపోసేసుకోవాలండి. లేత పాకం. మరీ ముదురు పాకం కాదు. లేత పాకం పట్టుకుంటే ఫ్రిడ్జ్‌లో పెట్టిన తర్వాత గడ్డ కట్టనే కట్టదు. తేనెలాగా అలాగే ఉంటుంది. వడపోసిన తర్వాత ఇందులో డస్ట్ మీకు కనిపిస్తుంది కదండీ! బ్లాక్ కలర్‌లో ఏంటో కనిపిస్తున్నాయి. అవి గట్టిగా ఉన్నాయండి. ఒక తుప్పు ముక్కలుంటాయి చూడండి అలా కనిపిస్తున్నాయి. బెల్లాన్ని డైరెక్ట్‌గా వేసేసుకోవడం వల్ల ఇవన్నీ కూడా మనం తెలియకుండానే తినేస్తుంటాం. కాబట్టి నేను ఇలా ప్యూరిఫై చేసుకొని ఫ్రిడ్జ్‌లో పెట్టుకుంటాను. మీరు కూడా తప్పకుండా ట్రై చేయండి. లేత పాకం అంటే మరీ లేత పాకం కాదండి. నేను ఆల్రెడీ వీడియో పెట్టాను. ఆ వీడియో మీరు తప్పకుండా చూడండి. ఇది మనకి ఇలా చేసి పెట్టుకోవడం వల్ల ఎప్పుడు కావలిస్తే అప్పుడు మనం చక్కగా యూజ్ చేసుకోవచ్చు. కొంతమంది సాంబార్‌లో కూడా యేసుకుంటూ ఉంటారు కదండీ! సాంబార్‌లో కూడా ఈ లిక్విడ్ వేసుకొని చక్కగా యూజ్ చేసుకోవచ్చు. పాయసం తయారు చేసుకోవచ్చు. అన్నిటికి యూజ్ అవుతుంది. మీ అందరికీ యూజ్‌ఫుల్ వీడియోలు మాత్రమే నేను అప్లోడ్ చేస్తానండి. నా ఛానల్‌ని తప్పకుండా మీరు ఎంకరేజ్ చేయాలి. మీ ఫ్రెండ్స్‌కి, ఫ్యామిలీ మెంబర్స్‌కి షేర్ చేయండి. మీరు చూస్తున్నది చింతపండు పులుసండి. ఇది కూడా నేను వీడియో చేసి అప్లోడ్ చేశాను. ఇది కూడా తయారు చేసుకొని మనం వడపోసుకొని ఫ్రిడ్జ్‌లో పెట్టుకుంటే మనకెప్పుడు కావాలిస్తే అప్పుడు చట్నీల్లోకి, పప్పులోకి వాడుకోవచ్చు. మీరు చూస్తున్న థంబ్‌నెయిల్‌తో నేను ఈ వీడియో అప్లోడ్ చేశాను. అది తప్పకుండా చూడండి. ఇది ఒక 15 డేస్ వరకు ఉంటుంది. నెక్స్ట్ ఇక్కడ మీకు 2 డబ్బాలు కనిపిస్తున్నాయి కదండీ! ఒకటి గరం మసాలా, ఒకటి అల్లం వెల్లుల్లి మసాలా. దీన్ని ఎలా తయారు చేసుకోవాలో మీరందరికీ తెలుసు. అల్లం వెల్లుల్లి పేస్టు. ఈ అల్లం తొక్కుని ఈజీగా ఎలా తీయాలి అనేది వీడియో చేశాను. అలాగే వెల్లుల్లి తొక్కల్ని ఎలా తీయాలి అనేది కూడా వీడియో చేశాను. ఆ వీడియోలు తప్పకుండా చూడండి. ఈ విధంగా అల్లం, వెల్లుల్లి పేస్ట్‌ని చేసుకొని ఫ్రిడ్జ్‌లో స్టోర్ చేసి పెట్టుకుంటే మనకి ఎప్పుడు కావాలితే అప్పుడు యూజ్ చేసుకోవచ్చు. అప్పటికప్పుడు ప్రిపేర్ చేసుకోవాలంటే చాలా విసుగ్గా ఉంటుందండి. కాబట్టి ఈ విధంగా స్టోర్ చేసి పెట్టుకుంటే మనకి ఎప్పుడు అవసరం వస్తే అప్పుడు చక్కగా కూరల్లో వాడుకోవచ్చు. మినిమమ్ ఒక 15 డేస్‌కి ఒకసారి లేకపోతే 10 డేస్‌కి ఒకసారి ప్రిపేర్ చేసి పెట్టుకోవచ్చండి. ఫ్లేవర్‌లో ఎటువంటి మార్పు ఉండదు. చక్కటి సువాసన వస్తూనే ఉంటుంది. ఇప్పుడు మీరు చూస్తున్నది గరం మసాలా. ఈ గరం మసాలా పౌడర్‌ను కూడా తయారు చేసుకొని ఫ్రిడ్జ్‌లో పెట్టుకుంటే మనకి ఫ్లేవర్ ఏమాత్రం పోదు. ఇలా మసాలా దినుసులన్నిటిని వేయించుకోవాలండి ఫస్ట్. చూస్తున్నారు కదా! లవంగాలు, దాల్చిన చెక్క, జీలకర్ర, ధనియాలు ఇవన్నీ వేయించుకున్న తర్వాత ఈ విధంగా చల్లారపెట్టి పౌడర్ చేసుకోవాలండి. దీన్ని మనం చక్కగా ఫ్రిడ్జ్‌లో స్టోర్ చేసుకొని అవసరమైనప్పుడల్లా కొంచెం కొంచెం యూజ్ చేసుకోవచ్చు. బయట పెట్టుకునే కంటే ఫ్రిడ్జ్‌లో పెట్టుకుంటేనే మనకి ఫ్లేవర్ పోకుండా ఉంటుంది. అలాగే పాడవకుండా ఉంటుంది మెయిన్. పాడవకుండా ఉంటుంది ఈ పౌడరు. చక్కగా ఫ్రిడ్జ్‌లో పెట్టుకొని స్టోర్ చేసి పెట్టుకుంటే మనం అంత శ్రమ పడవలసిన అవసరం లేదు కూరలు వండుకునేటప్పుడు. ఇంకా మనం ఫ్రిడ్జ్‌లో ఎక్కువగా ఎగ్స్ స్టోర్ చేసుకుంటూ ఉంటాం. ఈ టైంలో మనం ఎక్కువగా ఎగ్స్ కూడా తినాలంట. కాబట్టి అలా పెట్టుకోండి. నెక్స్ట్ ఇది మీరు చూస్తున్నది ఒక నాప్కిన్ నేను ఇలా తగిలించుకున్నాను. ఎందుకంటే చేతితో తీస్తుంటే మురికి మురికి అయిపోతుంది ఫ్రిడ్జ్. కాబట్టి ఈ విధంగా నాప్కిన్ తగిలించుకోండి. ఇది కూరగాయలు పెట్టుకునే క్యాస్పర్ కదండీ! ఇందులో మనం ఫ్రూట్స్ కూడా వేసుకోవచ్చు. కూరగాయలే వేసుకోవాలని ఏమీ లేదు. మనం కూరగాయలు వేసుకోవచ్చు, ఫ్రూట్స్ కూడా వేసుకోవచ్చు. నేనైతే ఈ విధంగా ఫ్రూట్స్ వేసుకున్నాను. ఆరెంజెస్, వాటర్ మెలన్, గ్రేప్స్ ఇవన్నీ కూడా. ఇంకా కింద కొన్ని దోసకాయలు, వంకాయలు అవన్నీ పెట్టుకున్నానండి. మన ఇష్టం వచ్చినవి పెట్టుకోవచ్చు ఇందులో. ఫ్రిడ్జ్‌లో మనం అన్ని ఆహార పదార్థాలు పెడతాం కాబట్టి చాలా నీట్‌గా ఉంచుకోవాలండి. లేకపోతే బ్యాక్టీరియా ఫామ్ అయిపోయి అది మనకి హెల్త్ స్పాయిల్ అవ్వడానికి ఛాన్సెస్ ఉంది. కాబట్టి ఫ్రిడ్జ్‌ని మనం ఎప్పుడు కూడా నీట్‌గా పెట్టుకుందాం. అన్నీ చూపించాను. డీప్ ఫ్రిడ్జ్ చూపించలేదు అనుకోకండి. ఈ కరోనా టైంలో ఐస్ క్రీమ్‌లు గానీ, చాక్లెట్స్ గానీ తినకపోవడమే మంచిదని నేను అసలు అందులో ఏమీ పెట్టలేదు. కూల్ డ్రింక్స్ కూడా వాడట్లేదు. ఎందుకంటే ఈ టైంలో మనం జలుబులవి రాకుండా చూసుకోవాలి కాబట్టి అవి వాడకపోవడమే మంచిదండి. మీకు ఉపయోగకరమైన వీడియోలన్నీ నేను అప్లోడ్ చేస్తున్నాను కాబట్టి నా వీడియోస్‌ని తప్పకుండా లైక్ చేసి షేర్ చేయండి.
ఇలా లైక్ చేయడం వల్ల మరికొంతమందికి నా వీడియో సజెస్ట్ అవుతుంది. మీరు తప్పకుండా లైక్ చేస్తారని అనుకుంటున్నాను. నా ఛానల్ని మీరు ఇలాగే ఎంకరేజ్ చేస్తారు అని నేను ఆశిస్తున్నాను. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. ప్లీజ్ సపోర్ట్ మై ఛానల్.